ครับผมพี่น้อง สวัสดีครับผม มารายงานตัวยามมื้อแลงครับผมพี่น้อง บรรยากาศครับ ทางนี้เพิ่นต้นไม้เพิ่นหลายครับผม ผมว่าบ่เคยมานะครับนี่ โอ้ เคยมาอยู่ เคยมาสูบบ่อทางพุ้นครับผม เดี๋ยวสิพาไปเบิ่งปลานำเพิ่นครับ เพิ่นว่าปลาถืกครับผมทางนี้ แต่ว่าเป็นแต่ปลาหลายอีหลีครับ เพราะว่าเพิ่นเฮ็ดหนทางกั้นครับ หนทางกั้นจั่งซี้ ปลามันไปบ่ได้ครับ แต่มื้อนี้ก็ล่นอยู่ ไปพี่น้องไปติดตามเพิ่น จักเพิ่นอยู่ไสดอกตอนนี้ มา บ่อที่เพิ่นพาสูบตอนนั้นจักอยู่ไส ผมก็จำบ่ได้คือกันครับตอนนี้ อันนี้หนทางเส้นนี้เพิ่นเฮ็ดใหม่ครับ ปลาเพิ่นหลายนะครับ ปีนี้ถ้าเพิ่นสูบเดี๋ยวสิพาพี่น้องมาติดตามครับ ว่าปลาเพิ่น ปีกายเพิ่นบ่ได้สูบครับผม ปีก่อนนี่สูบ ผมมาเคยได้มาถ่ายอยู่ เดี๋ยวปีนี้แหละ เพิ่นสูบ เพิ่นสิพาพี่น้องมาติดตามครับผม คนไปไส ฮะ พี่น้อง คือบ่เห็นคนครับผม นำหาครับผมว่าคนแม่ง อู้ เบิ่งหั้นได้ยินเสียงดิ้นครับผม นี่แม่นอีหลีครับ พี่น้อง นี่ เพิ่นยกมาแล้วบ่ เพิ่นไปไสล่ะ โอ้ย อย่ามันยกแล้วอยู่นี่ ยกแล้วเด้อนี่ แล้วนี่ ฮะ พี่น้อง มันยกแล้วบ่นี่ พู้นน่ะ เสียงดิ้นครับผม บ่เห็นคนครับผม บ่เห็นคน แม่นทางเพิ่นย่างบ่นี่ มีหยังเฮ็ดหยังนี่ ใส่ ปะ อู้ เสียงปลาจอบแจบจอบแจบในนาครับพี่น้อง แม่นเด้อ มันย่างไปบ่ได้แนวนี่ มันทางหยัง แม่นทางย่างอยู่บ่นี่ เลียตุ้มเป๊ะปานนี้ โอ้ เสียงปลา เสียงปลาอยู่ พี่น้อง เสียงปลาดิ้นครับ มันใส่ไปอยู่ แล้วเพิ่นย่างเที่ยวหม่องใดนี่ บ่มีฮอยย่างครับผม ว้า นี่เสียงปลาสิ บ่แม่นเพิ่นใส่รอบไว้บ่ครับนี่ ย่านแม่นอยู่ครับหม่องนี้ หม่องนี้ใส่รอบไว้แท้นี่ เสียงปลาอยู่นี่ครับ เจ้าของเพิ่นไปไส แม่นอีหลีครับผมนี่ ใส่รอบไว้ครับ เสียงจอบแจบจอบแจบอยู่ พี่น้องครับผม เพิ่นฮ้องใส่ไว้ เดินมา เดินมา เดินมาจั่งใด๋ คนบ่ฮู้จักทางเนาะพี่น้อง ย่างไปทุกทีทั่วแดนนี่ มือ จับเจิงเลยเด้นี่พี่น้อง อึ๊บ ไป ไหวนี่ล่ะเฮา พุ้นเพิ่นอยู่ทางพุ้นครับ อีกไกลเติบ ใกล้แล้วครับ ใกล้จะถึงจุดหมายแล้ว แม่นบ่ล่ะ ไปฮอดบ่แม่นงานเขาเลยครับ โอ้ อันนี้ข้าวเจ้าใหญ่ครับผม บ่แม่นมะลิครับ เพิ่งจะท้อง โอ้ มางามคักแท้ สุดยอดเลย ห้ามใส่เบ็ดเด้อพี่น้อง มีป้ายบอกครับผม ห้ามใส่เบ็ดนะครับ นี่ผู้ใดมาลักใส่นี่ ไผมาลักใส่นี่ โอ้ พี่หนทางเพิ่น โอ้ มาจะยากเลย หนทางง่ายๆ อยู่อีกทางหนึ่ง โอ้ มาฮอดแล้วครับผม พี่น้อง โอ้ย เพื่อจะมาฮอด เก็บปลาแล้วบ่นี่ ยกแล้วนี่ โอ้ย มาบ่ทันอีกแล้วพี่น้องเอ้ย สาว่าจิมาเบิ่งเพิ่นยกปลา อู้ อยู่ในกระสอบขังอยู่พุ้นกระพองนั่นครับ อ่ะ เพิ่นเปิดด้วยครับ โอ้ย ว่าจิมายก มาเบิ่งเพิ่นจับปลาครับผม โอ้ย ปาด ปลาค่อทั้งนั้นครับ งามๆ ทั้งนั้นเลยครับผม ปาด ซ่อนเลยครับผม เพิ่นคือได้หลายแท้ อายุกระสอบเก็บตอนไหนครับ ตอนเที่ยง โอ้ มัดไว้เนี่ย มัดไว้เนี่ย เดี๋ยวมันสิกระโดดออกครับผม โอ้ย อ๋อ เป็นฮอม นี่สระนี่ครับผม ผมเคยมาเนาะ สูบน้ำมัน ปีนี้เพิ่นสิสูบบ่นี่ครับ ปีนี้สูบ เดี๋ยวผมมาพาพี่น้องมาติดตามครับผม โอ้ย มาบ่ทันครับ นี่สระบักใหญ่เลยครับผม ของเพิ่น โอ้ นี่ กลางวันก็เข้าที่หลุม อ้อมบักปลาเข็งแม่นน่ะ คือแม่ใหญ่เลยครับผม พี่น้อง เบิ่งปลาเข็งตัวนี้ด้วยครับผม โอ้ แม่บักใหญ่หนึ่ง อันนี้ถืกหลุมครับผม กลางวันก็ถืกครับผม กลางเว็นก็ถืก ปลาหลุม โอ้ย อันนี้นาผู้อื่นบ่ลงไปทางนี้ครับ ฮะ อันนี้นาคนอื่นบ่ บ่ พี่น้องนั่นแหละ นาพี่น้องกันแม่นบ่ อ๋อ เอายายเอา เอา เก็บไว้ เก็บไว้ โอ้โห นี่กลางวันนะ ถ้ากลางคืนนี่ ตอนเช้าบ่ เออ ตอนเช้าเดี๋ยว พี่น้องครับผม พี่น้องครับผม นี่ผมมายากมาบ่ทันครับผม เพราะว่าผมหมุนมาตัวนี้ตัวนี้ตัวจะมาฮอด เพิ่นเก็บเรียบร้อยครับ เดี๋ยวตอนเช้าครับ มื้อเช้าผมจะมาแต่ตี 4 ครับผม มาจอบรับเพิ่นเลยครับ โอ้ย ปลา โอ้ พี่น้อง อ่อนซ้อน อ่อนซ้อน โอ้ เริ่มถูกอีกแล้วเด้อครับนั่น พี่น้อง มื้อนี้มาเรียกน้ำย่อยได้ครับ ผมพาพี่น้องมาเรียกน้ำย่อย เดี๋ยวมื้อเช้าผมจะมาให้ทันครับผม ว่ายังมื้อเช้าบ่ค่อยว่างครับ มื้อวานนี่ก็ไปใส่แนวอิหยังกับกุ้ง ก็ไปยามครับผม เดี๋ยวมื้อเช้าผมจะมาให้ทันครับผม พี่น้อง มาเบิ่งปลานำเพิ่นครับ พาพี่น้องมาเบิ่ง มื้อนี้เอาเรียกน้ำย่อยครับ มาลู่ทางครับผม ย่างลัดมาเบิ่งหุ่น จอดรถไปอีกหม่องหนึ่ง ย่างมาทางลัดมานี่ มึงว่าทางย่างครับผม โอ้ย พี่น้องครับผม มื้อนี้เฮามาเรียกน้ำย่อยครับ เออ มาบ่ทันเพิ่นยกแล้วครับผม ช่วงยามมื้อแลง อ้าว เพิ่นให้ผมย่างก่อนอีก ขังอยู่พุ่นพี่น้อง ตอนเช้ามีแต่ปลาดุก บ่ เอา เดี๋ยวมื้อเช้าจะได้เห็นปลาดุกครับผมพี่น้อง แต่ว่ามื้อนี้ ตอนนี้มาเรียกน้ำย่อยซื่อๆครับ มื้อเช้าพ้อกันนะครับผม ไป กลับไปรถก่อนครับ ผู้ใดหุ่นกำลังปั่นจักรยานมาหนู บ่ อันนั้นคนบ้านเพชร บ่ เขาเจ้าอยู่ไส นาเขาเจ้า นี่เขาอยู่นาเขาอยู่ อ๋อ เขาเจ้าก็มาโยงเขาเจ้าคือกัน ถามเจ้านี่เลย คือปลาดุกบ่ เขาว่าบ่ อ๋อ ไอ้ที่มันมาทางนี้มาหาผมนี่ ผมไม่ปล่อยให้มันขึ้น มันไปทางไหนติ เออ โอ้ หลายอยู่ จะปล่อยให้มันขึ้นเข้าสระนี่ก็ เอ้า บุ้ย เขาเพิ่นครับ เขางามขนาดปีนี้ นี่หมูไว้บ่บัดนี้ แต่ว่าถามถึงราคาติ ปีนี้ได้เขาหลายครับผม แต่ว่าราคา เอ้า ทนๆไปก่อน ตอนนี้เบิ่งปลาก่อนครับผม มาเรียกน้ำย่อยมื้อนี้ เดี๋ยวมื้ออื่นเช้าอย่ามาแต่ตี 4 นี่ ที่ผมมาพ้อ กำลังเว้าปุ๊บปั๊บปุ๊บปั๊บ มันดิ้นปัวเลยครับผม เดี๋ยวเพิ่นจะเอาขึ้นมาครับ พุ่น ดิ้นโชว์อยู่พุ่น เออ ไอ้กระดูกยกเบิ่งก่อน เอ้ย หลายปานใดเด้ ผมลองยกเบิ่งก่อน บ่ มันหนักน้ำ มันหนักปลา พี่น้อง เดี๋ยวจะเปิดเบิ่งครับ ถุงนี่ พาพี่น้องมาเรียกน้ำย่อยครับผม โอ้ ปลาค่อคือกันครับผม โอ้ โอ้ เต้นพี่น้อง กระโดด กระโดด โอ้ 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 กระโดดขึ้นมา โอ้ คือเก่งแท้ โอ้ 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 พี่น้องเบิ่งเอา อ้าด โอ้ อันนี้ โอ้ ไปยกตอนเที่ยงอันนี้ อันนี้ตอนเที่ยง อันนั้นตอนแลง ตอนเช้าเอา ตั้งมื้อเช้านี่ ไอ้แล้ว เอา มื้อเช้าก็ขายแล้ว พี่น้อง อันนี้คือเป็น ถือจะว่าเฮามีรายได้ช่วงหน้าปลาลงครับผม เบิ่งเอาครับผมนี่ เอาเลย สองอันครับ อันนี้ช่วงเที่ยง อันนั้นช่วงแลง เอา น้องเบิ่งช่วงแลงอีกทีหนึ่ง อู้ เอา ขายเบิดทุกมื้อบ่นี่ เออ ขาย โอ้ ตัวนี้ตัวใหญ่ครับผมพี่น้อง ปลาเค็งตัวหนึ่ง เบิ่ง เวลา ใหญ่พร้อมนะครับนี่ เอา เรียกน้ำย่อยซื่อครับผมมื้อนี้ ถือแต่ว่าเฮามาบุกมาหาหนทางครับ ไปก็บ่ถืกครับผมพี่น้อง ยินเจ้าของเรียกก็ไปบ่ถืก เอาพี่น้อง มื้อนี้มาเรียกน้ำย่อย เพิ่นก็เอาปลาให้ ขอบคุณครับผม เออ ได้ปลาไปกินพร้อมครับ เออ เดี๋ยวมื้ออื่นเช้าครับ มาลุ้นกันครับผมพี่น้อง มื้ออื่นเช้ามาลุ้นครับ เอา เอาไปทั้งเบิดเลยบ่ยาย เออ ปุ๋ยนะ บ่แม่นเอาไปอันเดียวก็พอ พี่น้อง เพิ่นสิเอาไปไว้เลี้ยงไว้ก่อนก็มีครับผม เอ้า เดี๋ยวมื้ออื่นเช้าผมสิมาใหม่ครับ ติดตามครับผม ขอบคุณมากหลายครับผม ขอบคุณครับ เออ ขอบคุณครับ พี่น้องครับ ได้ปลาเมียกินครับผม มื้อนี้มาบ่ทันครับผม เฮ็ดจังใดได้ มันมาบ่ทัน เนาะ ครับ ยากอยู่ ติดตามครับผม ตาในห้วยราชครับผม ศิวัตรศรีแก้วครับ มื้อนี้มา เดี๋ยวมื้อสองมาพ้อกับเพิ่นอีกครับ พ่อใหญ่น้อยเฮาครับผม กลับบ้านแล้วครับผม ได้ปลาเมียกิน สวัสดีครับผม ครับผม ครับ รู้ เอ้ย คันมาทางนี้ก็ย่างง่ายอีกแหละ